斯文佮衛生。時勢變遷，文明日日進步。台灣的人情、風俗、道路、市區，佮20年前大過樣。其中大進步的就是斯文佮衛生。百姓受文明的教化若夠，就衛生若捌。加好搭用這个大略來議論。斯文有內外的分別，內是學問，外是外觀。舊清的時代，將漢學的儒者叫做斯文，現時就袂堪得講。請將學問下地免論，來論外觀的斯文。第一，言語世界中是台灣人的粗喙歹話通推做第一歹。佇講話的時，歡喜的時，受氣的時，口頭語攏是歹話。談論的時大聲宣講，無聽候別人講了就插喙插舌，這是歹習慣，無斯文。第二，衣冠，這是外觀的要緊。人講，先敬衣冠，後敬人。穿衫著愛配合身份、資格、財產，毋通穿到予人看戇野。有一款人凊彩穿，衫褲無合適的也凊彩就買來穿。有的洋服的附屬品掛毋著，有的跤虎須掛到真烏枵底用，有的無鬱無清氣，去別人兜，也是佇眾人的中間演說，衣裳凊彩，失禮無斯文。閣一款人穿傷過衣裳粗糙，中等人穿上等衫的打扮，無合身份，全家業下佇身軀，所入不驚所出，出門若寒加夾雨，這是裝作，袂使講是斯文。閣一款人穿衫著適中，布免真值錢，要緊著照時制做合身，逐項著清氣，著穿較素，這就是斯文。第三，禮數，對官府、對序大、對朋友，毋通無禮。毋過禮數也毋通傷濟，禮多必詐。自稱傷卑微，予人看做下等；稱別人傷懸，變做忝味。所以禮數著適中，揀現時台灣所用拄好的禮數來用，或是細聲忝頭，逐項著愛有禮。衛生是予人袂勇驚，要緊逐項著清氣，清氣是榮光，垃圾是見笑。第一，身體著常洗，才較袂破病。內衫著常換，頭毛毋通抹油，若用硬的頭毛敏，傷敏，頭毛就會軟。第二，睏是衛生的大要緊。人半世做工，半世著睏，睏飽眠，人就較勇健，心情歡喜，較𠢕讀冊，精神飽足。睏無夠眠，就較會破病，心情無平安。著睏偌久，記佇會底。囡仔4歲著睏12點鐘，囡仔7歲著睏11點鐘，囡仔八九歲著睏10點半鐘，囡仔十九十一歲著睏10點鐘，囡仔12歲著睏9點鐘，大人著睏8點鐘。睏的時毋通用被崁面，才會受好空氣。枕頭毋通用傷懸，頭殼若較懸胸坎，血較僫直透到頭腦。近來較愛用毛的枕頭，也有人傳練無用枕頭，所以睏毋通毋謹慎。第三，啉佮食逐項物著有清氣才通食。照現時佇溪口有真濟款的病是對這來傳染，所以著洗清氣，煮食著崁，魚類、肉類過老無鮮毋通食。第四，徛起的所在廳堂著常常清潔，厝頂塗跤著掃除，逐項著清拭，椅桌著洗著清，房間窗的著清氣，被笑著常曝，著予空氣日光袂到，就無歹味，也袂消毒。水溝著通流，毋通積滯，便所著常摒清氣，飼精生的所在著離較遠，要緊著無礙衛生。